영상 속에서 보여지고 있는 엄지손가락 바로 손톱 바로 옆에 있는 혈자리를 보고서 소상혈이라고 합니다. 요 소상혈, 그 다음에 그 물고기 배처럼 생긴 두 번째 혈자리가 어제, 그 다음에 손목에 있는 혈자리가 태연, 손목에서 우리가 이 맥을 잡을 때 쓰는 혈자리가 경거, 그 경거에서 조금 더 올라오면 열결연 혈자리, 요 5개의 경락을 보고서, 이 5개의 혈자리를 보고서 우리가 폐경락 중 오수혈이라고 하는데, 요 오수혈, 폐경락을 관리해 주게 되면 우리가 얻을 수 있는 것은 이 피부의 모든 문제, 두드러기라든가 피부병이라든가 알러지라든가 아토피라든가, 갑자기 어떤 음식을 잘못 먹었든 아니면 어떤 이유에서인지 날씨가 건조해지고 그러게 되면은 이 피부에 문제가 발생하게 되는데, 이 피부에 문제가 발생을 했을 때 관리해 주는 자리가 바로 폐경락입니다. 그 폐경락에서 첫 번째 엄지손가락에 소상이 있고, 소상을 쭉 따라서 올라오다 보면 물고기 배처럼 생긴 부분이 어제가 있고, 어제에서 손목 부분을 가게 되면 태연이 있고, 태연에서 경거로, 경거에서 열결, 요 정도 5개의 혈자리를 관리해 주게 되면 이 폐경락뿐만 아니라 폐경락과 함께 대장경락을 관리해 주게 되면 어지간한 피부병들은 짧은 시간이면 일주일이나 한 보름 정도면 어지간한 피부병들은 다 해결할 수 있습니다. 자, 폐경락 관리를 통해 가지고 우리가 얻을 수 있는 것은 피부의 모든 문제를 해결할 수 있다. 피부의 모든 문제라는 것은 아토피라든가 알러지라든가 두드러기라든가 갑자기 피부에 발진이 생기다든가 가려움이 생기다든가 이런 피부의 모든 문제를 관리하는데 폐경락과